안녕하세요, 위아브러더스 에어컨입니다. 상세한 아파트 단지명은 영상에 현재 자막이 올라오고 있으니 참고하여주세요. 저희는 거주 중인 아파트에 시스템 에어컨 설치를 전문적으로 진행하고 있습니다. 현재 아파트에 거주하고 있는 상태에서 작은 방 한 곳에만 벽걸이형 에어컨을 추가 설치하였습니다. 저희 회사의 모든 역량은 현재 살고 계신 아파트의 에어컨 설치에 초점이 맞추어져 있습니다. 시청하여 주셔서 감사합니다.